ផ្អើលទៀតហើយជនរងគ្រោះ4នាក់បានប្តឹងឈ្មោះឈុនមុំលក់ដី4ហិកតាឲ្យម្ដាយធัวនិងមិត្តភ័ក្ដិទទួលលុយថ្លៃដីចំនួន 67,000 ដុល្លារ72ឆ្នាំហើយមិនព្រមធ្វើប្លង់រឹងឲ្យពួកគាត់តាមកិច្ចសន្យាលោកស្រីឈុនមុំរស់នៅភូមិស្រែមានឃុំព្រះធៀតស្រុកអូររាំងឪខេត្តកំពង់ចាមមានរឿងមួយករណីទៀតហើយពាក់ព័ន្ធរឿងដីធ្លីនេះដដែលដោយមានជនរងគ្រោះ4នាក់បានប្តឹងចោទប្រកាន់ថាពួកគាត់បានទិញដីមួយកន្លែងទំហំ4ហិកតានៅក្នុងភូមិច្រេះឃុំក្រាំងលវៀស្រុកសាមគ្គីមានជ័យខេត្តកំពង់ឆ្នាំងដោយពួកគាត់បានប្រគល់ប្រាក់សរុបចំនួន 67,000 ដុល្លាររួចហើយប៉ុន្តែក្រោយពីទទួលបានលុយខាងលើនេះរយៈពេល72ឆ្នាំហើយឈ្មោះឈុនមុំមិនបានធ្វើប្លង់រឹងឲ្យពួកគាត់តាមការសន្យាឡើយគឺបានគេចវេះភូតភររហូតមកទៅពួកគាត់ប្តឹងទៅតុលាការឲ្យជួយផ្តល់យុត្តិធម៌ជនរងគ្រោះដែលបានដាក់ពាក្យបណ្តឹងទៅតុលាការមានចំនួន4នាក់គឺមួយឈ្មោះលោកស្រីកែច័ន្ទក្រឹស្នារស់នៅភូមិមាក់មួយឃុំព្រៃកក់ស្រុកស្ទឹងត្រង់ខេត្តកំពង់ចាម2លោកស្រីតុងស៊ីណាក់រស់នៅភូមិមាក់មួយឃុំព្រៃកក់ស្រុកស្ទឹងត្រង់ខេត្តកំពង់ចាម3លោកសម្បត្តិវឌ្ឍនារស់នៅភូមិក្បាលទំនប់សង្កាត់បឹងតំពន់ខណ្ឌចំការមនរាជធានីភ្នំពេញនិង4លោកស្រីសំរិទ្ធប៊ុននាងរស់នៅភូមិវិលមាសឃុំវិលរេងស្រុកព្រៃនប់ខេត្តព្រះសីហនុយោងតាមពាក្យបណ្ដឹងនិងកិច្ចសម្ភាសន៍ផ្ទាល់ជាមួយក្រុមអ្នកសារព័ត៌មានយើងលោកស្រីតុងស៊ីណាក់បាននិយាយឲ្យដឹងថាខ្ញុំស្រឡាញ់អាមុំដោយកូនបង្កើតអញ្ចឹងដោយមានទំនុកចិត្តខ្ញុំបានប្រគល់លុយចំនួន 26,500 ដុល្លារទាំងលុយកូនស្រីឈ្មោះកែច័ន្ទក្រឹស្នាផងដោយបានទិញដីពីឈ្មោះឈុនមុំចំនួន2ហិកតាជាមួយកូនស្រីខ្ញុំដីនោះស្ថិតនៅក្នុងភូមិច្រេះឃុំក្រាំងលវៀស្រុកសាមគ្គីមានជ័យខេត្តកំពង់ឆ្នាំងដោយបានប្រគល់ប្រាក់ឲ្យទៅឈ្មោះឈុនមុំកាលពីថ្ងៃទី18ខែសីហាឆ្នាំ2019ប៉ុន្តែខ្ញុំមិនបានធ្វើលិខិតស្នាមអ្វីឡើយព្រោះតែមានការទុកចិត្តជាកូនធัวតាំងពីថ្ងៃនោះមកដល់ពេលនេះមានរយៈពេល72ឆ្នាំហើយឈ្មោះឈុនមុំមិនបានធ្វើប្លង់រឹងតាមការសន្យាឲ្យខ្ញុំឡើយគឺបានភូតភរខ្ញុំជាម្ដាយធัวរហូតមកដល់សពថ្ងៃនេះចំណែកលោកស្រីសំរិទ្ធប៊ុននាងបានឲ្យដឹងថាខ្ញុំស្គាល់ឈុនមុំតាមរយៈលោកស្រីកែច័ន្ទក្រឹស្នាដោយលោកស្រីបានលក់ឡានមួយគ្រឿងបានលុយភ្លាមយកលុយទៅប្រគល់ឲ្យឈ្មោះឈុនមុំនៅទីនគរ ABA ភ្លាមដែរបើសរុបទាំងមុនទាំងក្រោយបានប្រគល់លុយទៅឲ្យឈ្មោះឈុនមុំចំនួន3លើកសរុបចំនួន 26,500 ដុល្លារគឺទិញដីទំហំ1ហិកតាកន្លះនៅថ្ងៃទី5ខែកក្កដាឆ្នាំ2019ដោយឈ្មោះឈុនមុំបានសន្យាថានឹងធ្វើប្លង់ដីឲ្យលោកស្រីប៉ុន្តែក្រោយមកនៅថ្ងៃទី27ខែមករាឆ្នាំ2021ឈ្មោះឈុនមុំបានហៅពួកនាងខ្ញុំ3នាក់ជាអ្នកទិញដីទៅការិយាល័យភូមិបាលស្រុកសាមគ្គីមានជ័យដោយប្រាប់ថាទៅផ្ដិតមេដៃលើឯកសារព្រំដីដើម្បីធ្វើប្លង់រឹងតែឯកសារនោះគេឲ្យនាងខ្ញុំផ្ដិតមេដៃលើកំរាលឯកសារដែលមិនទាន់សរសេរបំពេញរួចហើយមកដល់ពេលនេះមានរយៈពេល1ឆ្នាំកន្លះហើយដោយឈ្មោះឈុនមុំមិនបានធ្វើប្លង់រឹងឲ្យនាងខ្ញុំនោះទេយោងតាមពាក្យបណ្ដឹងលោកសម្បត្តិវឌ្ឍនាបានបញ្ជាក់ឲ្យដឹងថាលោកបានទិញដីពីឈ្មោះឈុនមុំកន្លះហិកតាមានតម្លៃ 14,000 ដុល្លារដោយឈ្មោះឈុនមុំបានសន្យាថានឹងធ្វើប្លង់រឹងឲ្យប៉ុន្តែក្រោយពីបានប្រគល់ប្រាក់គ្រប់ចំនួនទៅឲ្យឈ្មោះឈុនមុំរួចហើយគឺឈ្មោះឈុនមុំមិនបានធ្វើប្លង់រឹងតាមការសន្យាឲ្យលោកឡើយចំណែកលោកស្រីកែច័ន្ទក្រឹស្នាវិញបានបញ្ជាក់ថាលោកស្រីនិងម្ដាយលោកស្រីបានទិញដីពីឈ្មោះឈុនមុំចំនួន2ហិកតាដោយបានប្រគល់លុយចំនួន5លើកសរុបមានទឹកប្រាក់ចំនួន 26,500 ដុល្លារដែលគិតមកដល់ពេលនេះមានរយៈពេល72ឆ្នាំហើយគឺឈ្មោះឈុនមុំមិនបានធ្វើប្លង់រឹងតាមការសន្យាឡើយបើគិតមកដល់ពេលនេះមានរយៈពេល72ឆ្នាំមកហើយលោកស្រីកែច័ន្ទក្រឹស្នាបានបញ្ជាក់ទៀតថាទាំងខ្ញុំម្ដាយខ្ញុំនិង
งมัดเพะปีเนี่ยเตียดบานนอมคณีติงใดเซ็งเซ็งคณีปีชมัวชนมอมสรุปจำนวนบุญหิตาดอยบานประกวดประแต่งออกคณีสรุปจำนวนปมมวยเมินปมเปิลปอนดลาปนตายหมกดลไปนี่ชมัวชนมอมเหมือนบานกรุบกาสัญญาถือพลังรังอ้อยปุกขยมหนุ่มลอยเติบปุกกดนอมคณีประดังเติบตัวลากาสมอ้อยช่วยประดลยุติทอดลปุกกดเจจุนรองครัวมายางเวงเตี้ยมาได้ระบอกขยมคือกดเจียจนปีกาพองติ่งใดนี้คือกดบานลุระบอระบอดำใบยกประมอกติ่งใดปีชมัวชนมอมดอยสำอางทาคือเจียกอนทอดอยเหมือนนักสมานทาหมอกจูบเรื่องแบบนี้สลายโสมสนับสำเลงอาญาทอหนึ่งจุนรองกลัวบุญเนี่ยบองตีมวยคือมาได้ขยมชมัวตองสินะตีปีคือสำเร็จบนเลียงตีใบคือสมบัติรัตนาตีบุญคือขยมแก้วจันทร์คริสนาในบองใต้มาได้ขยมไปแต่กวาดติงนั่งคือกวาดดัชมุ่งยมแตงอ๋อเต้แต่ขวัญทากาเงินลอยกะกวาดโยปีมาได้ขยมตั้งอ๋อวีมาฮัตตีเมินยายเต้ยมเป็นมวยเมินผมเปิลป้อนตั้งอ๋อบองการสรบนั่งคือผมมวยเมินผมเปิลป้อนระยะไปเจ็ดปีชนามหายปุ๊บขยมมาได้จ้าบุญตาได้นั่งผมเปิลฮัตแต่กวาดกัดเอาเนี่ยเซ็งเจ็ดปีใบเนี่ยเต้ยมมาดังไอ้แต่สำหรับปุ๊บขยมบุญเนี่ยนี่คือบุญฮัตตาจ้าขัดสนามนั่งได้สาเพ็ดตกเจ็ดมาได้ขยมกวาดตกเจ็ดกวาดนะโดยจีโกนยายจำเต้ยจีโกนเต้โกนทัวโดยจีโกนควักขาดไอ้โหมาได้ขยมนี่หรือขัดสนามบานแต่ปนิเต้ดิคัดสนามจมปูมาได้ขยมนะบ้องอันนั้นมาได้ขยมให้ตีตีคือสมเด็จบนเลี้ยงคณีบานแต่ปนิเตเวลอยให้นั่งกระดาษวิกายจะบัดกวาดแต่ลูกกระนัดมีมนเมาส์นะก็ลูกอายหลังเอี้ยเนี่ยกระนัดได้เนี่ยใจมอมลูกติงกระนัดครุบประเภทสมเด็จบนเลี้ยงนั่งคณีบานเอาลอยเนี่ยตั้งอ้าใบเมินปมไปป้อนปมใบร้อยแปดสับปมใบให้ดอกเนี่ยคือเอาเลยมาเมินแบบใบตัวไหนจังบ้านเจงกระดาษนั่งให้บ้องกูไปเจาะทานเนี่ยกระดาษนั่งคือกวาดสิ่งไอ้ตะครุงกวาดไอ้ตะครุงกวาดเตะบ้านตะปนังได้ซาพีบเจือเจาะบ้องให้กวาดแผลทานเลี้ยงมันบัดเธอกระดาษมันบัดกัดพลังเตะหดพลังน้ำอ้อเลยปุ๋ยไอ้ขยมนั่งกวาดนั่งเลื่อนเพียวเฉินนะจังลุ่ยฉันนั่งลุ่ยฉันนั่งเตะบ้านปีใบป้อนแผลป้อนเลยยิงเล็กลายจังนะนะบ้องดับเตะเจ๊กอยู่เตยบัดเตยบัดเตยถ้าเธอพลังอ้อยดาเธอพลังอ้อยทำคมคมดาสลบใบบุญดองกวดเจตากวดเจตาถ้าเธออัดไงมุ้ยกวดมันเตยเตยสมรดกวดมันใหญ่มุ้ยสมรดบนเลี้ยงถ้าแล้วเลี้ยงอ้อยลุยเองมาป้อนพรำร้อยเมาดับได้อันจะเธอพลังเริ่งให้เบอร์หายมันอ้อยเตยอันติงได้มุ้ยตะกายอันเกิดกัดย้ออันดังเตยปู่ไอหายติ้งอันเมื่อกระดาษน้ำมวยอันเตะอดกายรู้มั้งคมก็อันมีบานดังในใดนี่มาลุ่ยติ้งดาวไว้จีเรื่องบอกกอดอย่างนี้ก่อนเรื่องคมอันเมื่อตัวไอกระซ้ายบานดังลือดิจ้าจะมีบัวบางปนถึงอ่ะนี่ย้อมชั่วโมงสมรดบุญเลี้ยงย้อมบานติ้งใดนี่ปีชั่วโมงชอนมอมบนหนึ่งอันจังติ้งใดอันตื่นลุ่ยอันหนึ่งอันทักไอแต่มาฮัตปีเมินนี่ก็ทานจังนะโรซี่อยู่มวยอันตื่นจำเลือกดั้งย่อตะลุยอย่างนั้นล้างกับบ้านนี่ก็ทานจังนะย้อมก็สมัยจัดลุ่ยลานย้อมเนี่ยลุ่ยลานเนี่ยแต่ย้อมจิ้มหมดแผลมวยกอดนั่งนะย้อมลุ่ยลานดังไฮไปเดอเนี่ยติงลานย้อมนั่งเก็บปกลอยเอาย้อมเพลียมย้อมก็เอาลอยกอดในตัวเนี่ยกีเอบีเอนั่งเพลียมโดยเชื่อเจาะตกจัดทากอดจิ้มหมดแผลให้กอดเมียนเธอกระดาษน้ำไอ้ต่างอ้อเลือกตีมวยนั่งอ้อยกวาดมาเมินใบป้อนให้เลือกตีปีอ้อยกวาดบุญป้อนเลือกตีใบอ้อยกวาดใบป้อนปรำรอยถึงอ้อยิ่งอ้อยกวาดบานปีเมินปรำป้อนปรำรอยโดยซาธาปรำรอยนั่งโยมาชูชายได้ให้กฐาโยลุยปีเยื่องแต่ปีเมินแผลเมย์ดับเปลยิ่งธาจังหนึ่งไอรถพลังรังไอเยื่องมากวาดสันอย่าธารถพลังรังไอยมะดับเปลก็ธารถพลังรังอ้อยจำยมปกติลอยแผลป้อนน้องไอ้กอดเตียดดอกเปลกลายเมาปีเมื่อไงเติมเมื่อไงปีเมื่อคายเติมเมื่อคายกอดคายยมประดับเมไดข้อกอดทาประดับเมไดข้อให้ความเมไดหนึ่งไอ้มวยเตียดปั่นบางพลประทับตราบ้านดอกเปลข้อให้ยมกอดอัดหรือหรือบัวได้กอดทาบัดเธอกระดาษสนามไอ้กับบ้านได้ตกกอดลุ่ยจันนิ่งจำแต่โยลอยลายกอดทานจังนะแล้วอันอ้อยจะนั่งมาเมิน
จำเป็นอันเมียนลอยอันเอาจังม้าทำเมพุ่มสิเงี้ยให้จังยมไปตัวเยอะบ้านก็สั่นอย่าทัดเธอพลังเริงไอ้ยมไม่จะจังม้าทำเมพุ่มสิเงี้ยจังจังยมอดสกัดเลยยมคว้าละคว้าละมุมนั้นยึดคว้าตามโกนขยมให้ยมโกสลายโดยโกนจังยมยีกาปัดตรงคว้าลอยคว้ากะไอ้ยมได้รอไอ้ต่างอ่ะให้ยมยมมาเมื่อได้นั่งอ่ะได้ไกลน่ะได้หมายอยากไกลนี่ไกลนี่ยมทาโกนมาจากบ้านได้ติดได้ไอ้ดำไปเฉยมาไอ้กลมเพยโกนลูกไอ้มาไอ้ต่อบ้านจะนั่งไอ้ขยมมันเนี่ยติดได้ติดทะเลไอ้ดอกกีนายนอนจังขอถาติงเตอร์ให้จงขอยเมาเธอจังบุญขยมยมลูกบ้าแม่ยี่นี่ลิขิตได้เนี่ยยมขยมมาได้นั่งไงได้มาโกนเลยก็เอาตึงคนมันนั้นขยมมาเมียนบ้านเด็กดาวพมคงไปเต้นักเคยทาโกนนะโกนนะสำหรับไม่เต้จังหายเตี้ยนะโกนยังเธอการจิ้มนุ๊กเธอไอ้ไอ้หล่อไอ้ตาหล่อโกนไม้งูนี่คงไปมากแล้วไอ้จงข่อยน้ำไม้นั่งเรียงจับบาสไอ้เตะตรงนั่งเรื่องคางเลยนี่ได้ลูกอลสำนางเมภูมิใจบ้านในเย่ไอ้ดังท่าลูกปจีบ้านเจ้าฮัตเลยคานเลยหลีคัดติงลู่ใดระบอบลูกสมบัติวัฒนาปัดแมนได้เมียนชมูหายจีเนียรุดกาบ้านยกเอาลูกเจ้าฮัตเลยคาได้ลูกหายบ้านในเย่ท่าลูกแต่ตัวข้อตรายเตียงอ้อจมปูกาติงลู่นี่คือลูกเมภูมิมันบัดไพเตจำไหนลูกสมก้อยจมตบตีปีคมกลางระเบียบ้านบัญเจอยดังท่าลูกเหมือนบ้านดังขนงเรื่องติงลุได้คางเลยนี่ตีหายในขนงลีขัดลุติงนี่ก่อขมิ้นกาโจหัตเลขาตะตัวสกอลหนึ่งดังลือปีอาญาทอคมกลางระเบียหนุได้จมเวงกาจอดประกันคางเลยนี่ลูกใส่ชนม่อมบ้านปรับกรมเนศาปรมีนตามตุลสับหนึ่งหลังเงี้ยไงตีมาไพบุญคายกุมเพชนามปีปอนมาไพมวยนี่ไอดังท่าลูกใส่ปัดเจี๊ยบบ้านลุ่ยได้จำนวนใบหายตากันละแต่เอาไอ้มนุษย์ใบเนี่ยปัดแมนคือมวยชั่วโมงไก่จันกฤษณะมวยหายตากันละปีสำรัดบนเนียงมวยหายตากันละหนึ่งใบสำบัดวัฒนากันละหายตาลูกใส่บ้านมันเจี๊ยติดท่าลูกใส่คือเมียนได้ปัดประกอบไอ้ปุกวัดปัดแมนหายการเนาะลูกใส่บ้านสัญญาท่าหนึ่งเพื่อพลังตนเอาปุกวดปีปลัวแหวมุนเจียพลังตนแต่ปัจจุบันเจียได้พลังเริงหายโดยชนะสมจำเรียบปราปุกวดวิ่งพองท่าได้นี้ปัจจุบันเกกำปงแต่เพื่อพลังเริงหายโยมบ้านลูกได้เอาสำหรับบนเนียงมหัศกาลน่าลูกปูจ้าหายหนึ่งกายจันทร์คฤษณามหัศกาลจ้าหายหนึ่งสมบัติรัตนะนั่งกาลห้าจ้าจังได้นั่งบรรพบุรุษได้ตั้งใบหัตตากาลหายกวาดเจ้าตะขยมมันเมียนได้ไอ้ก้อนแต่เลยละปูได้ขยมขยมเมียนได้ปัดประกอบจังชมานรู้ไอ้ปุกก้อนจังได้นี้คือขยมบานสัญญาจมูกก้อนเพื่อพลังต้นไอ้ก้อนใต้เหล่านี้ได้พลังเริงให้ในลูกจ้าจังขวานธาจะมีแผลกอดเป็นพองท่าได้นี้อะไรนั่งเกยกับปงใต้เธอพลังเริงให้ขยมไม่จัดได้นะจ้าจังขยมจะมีแผลลูกปูท่าขยมปัดจีเมียนได้ลูกไอ้ก้อนปัดประกอบแมนพีบหล่อจ้าระบอกเมดิมิดเมดิมิดทว่ามาจิตปิดสำรับ